పట్టుకో మనం అన్బాక్సింగ్ చేద్దాం. ఇగో ఏంది గయ్యేలు పెడతాను పట్టుకొని కూడా బలం లేదా. అయ్యో ఇంత పెద్ద బాక్సులా ఇంత చిన్న బాక్స్. దానికి స్టిక్కర్లు వచ్చినాయి కింద. తీసినావా? తీయలే. తీసి అన్బాక్సింగ్ ఏముంటది? ఉన్నది. స్టిక్కర్లు రాకుంటేనే తీయద్దు. నేను అన్బాక్సింగ్ కావాల్సిందా? అదే కంపెనీ ఏంటి అని చెప్పావు? ఇదా డెల్. అది పెడదాం తీసుకా. సిరిగిపోయినాయా కవర్ అప్పుడే. అయ్యో ఇది మైక్రో ట్రాన్స్మిటర్, నానో ట్రాన్స్మిటర్ ఇది. ఇది మౌస్ దగ్గర తీసుకురా చెల్లా. దాని మీద క్లిక్ డీటెయిల్స్ కనబడేటట్టు. ఇప్పుడు మనం కీబోర్డ్ చూద్దాం. చూపెట్టు మంచి చూపెట్టు. ఇంకా ऊपर बैक नीचे स्टिकर మీద క్లిక్ చేద్దాం. ये बैक ये नीचे साइड लेफ्ट साइड राइट साइड ये सेल ओपन బ్యాటరీ. ఇంకేం వచ్చినాయి కాదు బ్యాటరీస్ రావాలి. బ్యాటరీస్ ఏమి వచ్చినాయి? వచ్చింది ఇదంతా పడాలి చెల్లా. ఇక్కడ వచ్చినాయి సెల్స్. అయ్యో 3 సెల్స్ వచ్చినాయి. తెలుగులో కథ. అన్బాక్సింగ్ క్లోజ్.